발열축이 안으로 들어가잖아요. 그러면은 자석으로 이렇게 한다고 해서 잘 붙지가 않아요. 잘 안 붙는 이유가 뭐냐면은 이 주위에 카본 때문에 그런 거거든요. 이 카본 때문에 자석이 잘 안 붙습니다. 여기를 깨끗하게 청소를 해 주셔야 되는데, 저 같은 경우에는 거품씩 클리너 있잖아요. 이걸 한 통을 다 씁니다. 안에다가 가득 넣어 놓으시고 30분에서 1시간 정도 불려주세요. 그 다음에 자석으로 몇 번 해보고요. 안 나오면 에어로 불어서 조금 깨끗이 청소한 다음에 내시경으로 다시 한번 보시고 있나 없나 확인하시고 자석으로 하시면은 발열쪽 뺄 수 있습니다. 그냥 이게 깨끗이 청소를 안 하면은 잘 안 붙거든요. 만약에 이렇게 들어갔다 자석이 안 붙는다 그러면 헤드를 내리셔야 됩니다. 발열축이 안으로 들어가면 이렇게 되는 경우가 있거든요. 발열축이 이렇게 박혀요. 헤드 쪽에도 박히고요. 이렇게 되면 엔진 보링을 하셔야 됩니다. 혹시나 발열축이 안으로 들어갔다 그러면 꼭 확인하셔야 됩니다. 월요일 오전입니다. 현재 시간은 7시 20분이고요. 제가 7시쯤에 출발했고요. 청주까지 갈 겁니다. 9시에 도착 예정 시간이고요. 월요일이라 그런지 많이 막히네요. 지금요. 많이들 부지런하십니다. 아침부터 저도 열심히 조심해서 안전하게 청주까지 가보겠습니다. .7 디젤 엔진입니다. 청주 카센터 와서 투싼 .6 엔진, .6 엔진 잘 풀어줍니다. 4개 중에 하나 둘 셋 1번 2번 3번 부러져 가지고요 원목 작업 해드렸고요. 잘 부러져요. 조심하셔야 됩니다. 원목 작업 해드렸고요. 키로수는 10만 키로 타셨네요. 스캐너 가지고 고장 코드 있는지 점검하고 시동 걸고 마무리하겠습니다. 고장 코드는 없고요. 시동은 걸었습니다. 이상 없는 거 확인했고요. 3번이 터보에 걸려서 힘들어요. 사부작 해서 힘들게 작업했습니다. 그나마 다행이에요. 좀 2시간 걸려서 왔는데 작업이 잘 돼서 다행입니다. 이전에 제가 그랜드 체로키 6기통짜리 수입차 6개 중에 5개가 부러져서 제가 작업을 해드리고 갔었거든요. 근데 국산차는 좀 가격이 그래요. 여기까지 오기가 좀 그래서 좀 주의 알아보시라고 말씀을 드렸는데, 저번에 제가 작업을 잘 해줬다고 이번만 한 번만 부탁드린다고 해서 장비 챙겨 왔습니다. 거리가 좀 짧으면 괜찮은데 여기까지 오면서 2시간 걸렸어요. 지금 또 다시 또 가려면 또 2시간 또 가야 되거든요. 또 하남 쪽에 또 에어플로우 부러졌다고 하셔가지고 그거 마저 작업하러 가겠습니다. 청주에서 올라오다가 장용석에 내 차를 부탁해 BMW 에어플로우 3개가 부러졌다고 해서 작업 이쁘게 해드렸고요. 또 공구 챙겨서 샵으로 가겠습니다. 여기서 샵까지는 5분 거리밖에 안 돼. 엄청 바쁘네요 보니까는요. 아침 6시에 일어나서 출장 2군데 갔다 오니까 해가 졌습니다. 오늘은 좀 쉬어야 될 것 같습니다. 샵으로 가겠습니다. 다 나온 것 같습니다. 그랜드 스타렉스 에어플로우 3개가 부러져 갖고 왔는데요. 여기 2번이에요. 2번은 잘라봤고 촉은 2개가 나왔는데 지금 하나가 안 나왔어요. 이게 지금 원래 없던 건지 아니면은 저기 된 건지는 일단은 우리 같은 경우에는 인젝터 빼고서 그 안에다가 내시경 넣어서 한번 확인을 해야 돼요. 요거 같은 경우는 확실히 부러진 표가 나는데 얘 같은 경우는 안 보이거든요. 제가 보기에는 이게 4번 같은데 그래도 한번 확인을 해야 될 것 같습니다. 저게 웬만해서 안으로 들어갈 수가 없어요. 왜 그러냐면은
부러지는 이유가 그 발효초 자체가 쩔어서 그런 거거든요. 근데 만약에 그런 경우는 있어요. 딱 뺐는데 부러져 갖고 그냥 다시 그냥 잠궈서 운행을 하다가 그게 안으로 훅 들어가서 운이 좋아서 배기 쪽으로 빠지는 경우가 있는데요. 저 같은 경우는 운이 안 좋아가지고 예전에 보링을 했었습니다. 완전 꿈부져요. 그냥 이게 촉 자체가 헤드면에 확 붙어가지고 완전히 그냥 왔다 갔다 해가지고 보링을 한 경우가 있습니다. 이거 같은 경우에는 지금 하울 커버 뜯고요. 요거 커버 브러쉬 커버 뜯고 내시경 한번 넣어서 확인하고 가야 될 것 같습니다. 작업 마저 시작하겠습니다. 그때 플러스 커버 탈거하고 요 커버 탈거하면은 그랜드 스타를 쓰는 시야가 좋거든요. 커버 탈거하면은 룸 다 보입니다. 이런 식으로 작업해 주시면 되겠습니다. 어떤 분들은 이 커버 안 띄고 그냥 막 그러시는데요. 그러지 마시고 그리고 하울 커버 탈거하고 와이프 모터 탈거하고 커버 탈거하면은 시야성 엄청 좋습니다. 4번 인젝터 탈거하고 내시경 한번 넣어 보겠습니다. 그리고 그나마 아까보다 훨씬 좋아요. 그죠? 이 상태로 한번 또 작업 한번 해보겠습니다. 다행인 거는 위에 인젝터 녹이 많았잖아요. 지금 전에 이 카바를 교환하셨어요. 그래갖고 아마 인젝터는 잘 빠질 겁니다. 겨울 오기 전 미리 준비한 내시경 카메라입니다. 이거는 굴절 카메라예요. 근데 두께가 6mm라고 써있는데 재보니까 6.3mm더라고요. 제가 봐서는 인젝터 안에 안 들어갈 것 같고요. 이거 5mm거든요. 이거를 한번 넣어보겠습니다. 일단 내시경 카메라 가지고 넣어봤는데 없는 거 확인했습니다. 그리고 이쪽 샵에도 내시경 카메라가 있대. 그래가지고 내일 나오셔갖고 작업자가 한번 보시라고 하고 제가 뜯었던 이쪽 있잖아요. 요것만 조립하고 가겠습니다. 내시경 검사할 때 일단 무조건 내시경으로 한번 하세요. 왜냐면은 파스트 클리너 쏜 다음에 에어로 쏘게 되면은 어느 순간 빠져서 도망가는 경우도 있거든요. 그러니까 1차적으로 무조건 청소하기 전에 내시경 넣어서 확인하고 없다 그러면은 다시 한번 확인하기 위해서 거품식 클리너 싸서 깨끗이 청소해 주는 겁니다. 처음부터 이거 쏘시면 안 되고요. 1차적으로 내시경 넣어서 확인하시고 없는 거 확인한 다음에 마지막 확인할 때 요거를 청소 깨끗이 한 다음에 다시 확인하시면 되겠습니다. 간단해 와가지고 에어플러그 설계 분질러진 거 확인했는데 하나가 없어갖고 내시경 거 확인했고요. 없는 거 확인했습니다. 내일 아침에 기사분한테 다시 한번 확인하라고 말씀드렸고요. 제가 뜯었던 거 다 뜯었습니다. 그리고 작업하실 때 여기 하울 커버 뜯으면은 작업하기가 엄청 좋거든요. 이렇게만 뜯으면은 작업 공간 좋으니까는요. 그렇게 작업해 주시면 되겠습니다. 일단 작업은 한 것처럼 두 개 이제 빼갖고 했고요. 하나가 없어갖고 내시경 넣어봤잖아요. 4번이요. 없는 거 확인했는데 내일 직원 나오면은 한번 확인하라고 하고요. 인젝터를 일부러 조립 안 했어요. 그리고 하울 카바는 어차피 작업해야 되니까 이렇게 볼트도 여기 있고요. 이렇게 있어요. 어떻게 하냐면 내일 확인하고 조립하고 크랭킹도 한번 혹시 모르니까 조심해서 한번 해보고 소리 안 나면 그냥 끝나면 돼. 그게 들어가면 따다다닥 소리가 나거든요. 네, 그거 해주시면 되겠습니다. 아까 잠깐 시동 걸어서 껐는데 네. 전혀 뭐 소리는 안 났어요. 그러니까 아유 차라리 있었으면 편했는데 없으니까 그러니까. 예 그래도 그나마 제가 내시경 준비를 해갖고 다행이었어요. 고생하시고요. 가보겠습니다. 네, 네. 발열축이 안으로 들어가잖아요. 그러면은 자석으로 이렇게 한다고 해서 잘 붙지가 않아요. 잘 안 붙는 이유가 뭐냐면은 이 주위에 카본 때문에 그런 거거든요. 이 카본 때문에 자석이 잘 안 붙습니다. 여기를 깨끗하게 청소를 해 주셔야 되는데 저 같은 경우에는 거품식 클리너 있잖아요. 이걸 한 통을 다 씁니다. 안에다가 가득 넣어 놓으시고 30분에서 1시간 정도 불려주세요. 그 다음에 자석으로 몇 번 해보고요. 안 나오면 에어로 불어서 조금 깨끗이 청소한 다음에 내시경으로 다시 한번 보시고 있나 없나 확인하시고 자석으로 하시면은 발열쪽 뺄 수 있습니다. 그냥 이게
깨끗이 청소를 안 하면은 잘 안 붙거든요. 만약에 이렇게 들어갔다 자석이 안 붙는다 그러면 헤드를 내리셔야 됩니다. 발열축이 안으로 들어가면 이렇게 되는 경우가 있거든요. 발열축이 이렇게 박혀요. 헤드 쪽에도 박히고요. 이렇게 되면 엔진 보링을 하셔야 됩니다. 혹시나 발열축이 안으로 들어갔다 그러면 꼭 확인하셔야 됩니다. 제가 올린 다른 영상을 보고 싶다면은 구독 눌러 주시고요. 나올라카 클릭하시면은 이렇게 화면이 뜹니다. 거기에 동영상을 클릭해 주시면은 많은 영상을 보실 수가 있습니다.